আসসালামু আলাইকুম। আঁর ফ্রেন্ড ফলোয়ার অক্কল বেগ্গুন সুস্থ আছন তো? অনারারে এগোজা টাউন ও শহরর ভিডিও দেহাই দেহাই বিরক্ত বানাই ফেল্লি, এতল্লাই গ্রামর ভিডিও লই আইস্যি দি। ইন অইলদি দিয়ার কুল হয়। দিয়ার কুল দোহাজারীর পূব পাশে, পূর্ব পাশে। আর যদি বান্দরবন রোডদি যাইতে চাই, তাহলে বান্দরবন রোডত বুড়ির দোয়ান আছে, বুড়ির দোয়ানত্তুন বাম পাশে আতর বামে ঢুকিলে বিয়ান বাজার হয়। বিয়ান বাজার ওই পাশে নৌকা দি ফারাইলে দিয়ার কুল, এই যে রাস্তা ইবে, নৌকা ফারাইয়েরে এই রাস্তা, ওই রাস্তাও খুব সুন্দর লাইগ্যে। গেলাম দে, যদিও বা দূরে গেলাম, আইবার টাইমে মাগরিবর টাইম অই যারগই, যার কারণে ভিডিও একটু হালকা অন্ধকার অন্ধকার মনে অর। কিন্তু রাস্তাও ছোঁড় অইলেও খুব সুন্দর। আর এই জাগাত বেগ্গিন অইলদি সবজি খেতি, বিভিন্ন ক্ষেত খামারি, খুব সুন্দর লাগে দেখতে। অনারারে আঁই কিছু এই যে সবজি টবজি ক্ষেতর ইয়া দেহাই, ভিডিও দেহাই, বুঝিত ফারিবন। ওই যে চন দূরে দূরে যেদ্দুর দেহা যার বেগ্গিন, এই যে এগিন অইলদি শিম খেতি, শিম খেতি আছে, বিভিন্ন রকম আছে এডে, ওই ফুলকপি আছে, আবার ফানর ইয়েও দেখিলাম, ফান গাছ। তো জাগার নাম অইলদি দিয়াকুল। ইয়ানর আবার দুই পাশেদি সাঙ্গু নদী, সঙ্গর হাল আর কি ঘিরি আছে। রাস্তাও চন হত সুন্দর, এই যে ব্রিজর উপর হারাই আছি আঁই। তো অনারারে এরিয়ান দেহাই, চন, মাশাআল্লাহ, হত সুন্দর বেগ্গিন ক্ষেত, বিভিন্ন রকম সবজি, শিম, ফুলকপি, বাঁধাকপি, মরিচ, বেগ্গিন আছে এডে। এই যে ইন অইলদি বাঁধাকপি, ফুলকপি। আর এই যে এহন দেহা যার they in অইলদি ফান গাছ, এর ভিতরে ফান গাছে নাকি সূর্যর আলো তাইলে ফান গাছ নয়, যার হারণে ইবা ছাদ দি দে এক্কান ফান গাছর, ফানর বাড়া না কি হয়, সঠিক নাম তো ন জানি। ভিডিও শেয়ার গরি দন অনারা, যাতে বেগ্গুনে দেহে। কিরকম লাইগ্যে আর কমেন্টত জানাইবেন ভিডিও। আর গ্রামর ভিডিও আর চাইতে চন কিনা, আরো দিয়ুম কিনা। এই যে ইনো ফানর বাড়া। যিন এই যে শুকনা শুকনা চালর মতো দেহা যার, ইন বেগ্গিন ভিতরে ফান গাছ। ফানও উপকারী, ফান চুন, সুয়ারি অইলদে ক্ষতিকর। সুয়ারি ভালো নয়, ফান চুন কি নাকি হাইলে গ্যাস্ট্রিকর হাজ গরে, উপকার। কিন্তু সুপারি ভালো নয়। মানে পুরো এলাকান দেইক্কন না, ইয়ান অইলদে দিয়ার কুল, খুব সুন্দর। চারিদিকে বেগ্গিন সবুজ ক্ষেত খামার।